নাকি মুতল্লি? কত তরতাজা মানুষ আটরা। আপনে বুঝি বেমার হুনলাম। অয়, অয়, অসুখ আছলাম, এর লাগি তো জুম্মাত যাইতাম পারছি না। অনে বারাইছি, একটু চেক আপ করাইমু। আপনে দেখি খবরও জানইন না। মোল্লায় তো সারা গাঁওর মানষরে গুরা বানাইছে। কয় সারা গাঁওর মানুষ গুরা, বুঝছো না নি? এই মোল্লারে রাখা যাইতো নায়। আজকেও একটা ডিসিশনো যাইতে অইবো। তুমরা ডিসিশন দিয়া কিতা করতায়? আমারে মুয়াজ্জিনে ফোন দিয়া কইছে, ইমাম সাব গিয়া হারছে। ইন্না লিল্লাহি। এরে দেখইন না বুরু ভাই, হে? কত বড় বেঈমান মোল্লা। আমরা আইতে না আইতে গেলাগি নি তা। আচ্ছা রে বুরু মিয়ার ফুরুতালি, ইমাম সাবর কি দুষটা আছিল? তাইন আমরারে দিনর পথে দাওয়াত দেওয়া, পাঁচ ওয়াক্ত নমাজ পড়ার কওয়া কি দুষ না অন্যায়? আচ্ছা কও চাইন তুমরা, আমরা মরলে দুজখ থাকি বাঁচতাম, ই কথা কওয়া কি বেচারার দুষ? না, দুষ না। এর লাগি তা সুদর ওয়াজ করতো নি? সুদর ওয়াজ দি কিতা করতো? দুনিয়াবি ওয়াজ করতো। আরে বুরবক, আমরা মরলে কেউ আমরার কবরো যাইবো জবাব দিবার লাগি? তাইন তো আমরারে ভালা কথা বুঝাইরা, নমাজ পড়বার কথা বুঝাইরা। আর সুদ, এই সুদ কিতা হালাল নি হালাল? ইয়ে মানে, বুরু ভাই, মতল্লি সাবে কিন্তু কথাটা মিছা কথা কইছইন না, একবারে খাঁটি কথা। হুন বুরু মিয়া, বেটায় যুদি একলা একলা নমাজ পড়ে, আমরার বেতন দেওয়া লাগবো। বেটার কি দরকার লাগছে আমরারে নমাজর লাগি বুঝাইতো? না, ইখান আবার ঠিক কথা কইছইন মতল্লি সাব, কিন্তু একটা জিনিস আমি চিন্তা কররাম, বেটারে আমরা খেদাইয়া ভুল করলাম না কিতা? খালি ভুল নায়, অন্যায় করছো, পাপও করছো, মরলে কবরো জবাব দেওয়া লাগবো। এরে ও মতল্লি সাব, কইয়ার, আমরা বালা অন্যায় করছি, ভুল করছি, গুনা করছি, ইগুর একটা সমাধান দিয়া দিতা, তাই নি? ইগুর সমাধান তো কিলা দিতা? তুমি কিতা কও? তার কথাত একমত নি? অয়, অয়, একমত, একমত। একমত যুদি অয়, তানের বাইর দিয়া তানরে আনা লাগবো। লও আমার লগে। অয়, অয়, বাইর দিয়া তো খালার সামনে আমি। ওর মফিজ আলী কোনাকার? নয়া এক মোল্লা দেখ। ইয়াং অইতে অইবো। একবারে টানোর লগে মসজিদ উসজিদ খাপ। জি ভাই। কিতা যে এক বুড়া এগু রাখা অইছিল তো। জি অয়। আমরা নামাজ পড়তাম না, তাইন চাই আমরারে জুরে নিয়া আর একটা। আগে বুরুচ্চা আর ফুরুতালি বেটারে গাইল্লাইতাম, এখন দেখি তো তারা ঠিকউ আছলা। জি অয়। একটা জিনিস চিন্তা করছইন নি ভাইসাব, বেটায় কত বড় কথা কয়, গাঁওর মানুষ বুলে সব গুরা কাপড় লইয়া যায়। মিজাজটা অলায় খারাপ অইছিল, খালি ইমাম সাব করিয়া কিচ্ছু মাতিছি না, আন্দাজ করছি থুড়া। কিতা বেটা, কিতা মাতো? আর কিতা, তুমার অউ উপর ঘরর ভাই, আমরার অউ যে মসজিদর ইমাম সাব আছলা, তান কথা মাতরাম। তানরে তো গাট্টি উট্টি গুল করিয়া বিদায় করিয়া দিলাইছি। আমারে গুনাগার বানাইরে রে বেটায়, আল্লায় আমার মাফ করতা নায়। ওবা, একজনে হাছাখান মাতাত কুনু দুষ নাই। ওবা, হে কইছে দুষ নাই। একজনে হাছাখান যুদি পিছনে মাতো, ইটা অইলো গিবত। আর যুদি মিছা মাতো, ইটার নাম অপবাদ। তুই এক ওয়াজ শিখছত রে ভাই মোল্লার লগে থাকি থাকি। এখন দেখরাম তোরেও অউ মোল্লার লাখান বাড়িয়াইয়া গাঁও থাকি বার করতে অইবো। সুলতান ভাই, কথাটা ভুল কইলায়। একটা বার চিন্তা করিয়া দেখো চাই, ইমাম সাবে কুনুদিন আমরারে ভুল রাস্তায় যাওয়ার লাগি নসিহত করছইন নি? না, না বেটা, সব সময় তো ভুল রাস্তা থাকি ফিরিয়া আওয়ার লাগি ওয়াজ করইন। অথচ আমরা ভুল রাস্তায় যাইতেউ আছি।